จะสั่งเหล็กสั่งสังกะสีมา แล้วบัดนี้คนมาส่งเหล็ก เป็นผู้หญิง เออ ผู้หญิงเด้ ผู้หญิงกับผัวเขานั่นแหละ ผู้หญิงกับผัวเขามาส่งเหล็ก เออ เพิ่นก็เรียกเอิ้นว่า แม่ แม่ แม่ไปไหนมา หลานน้อยๆ 3 ขวบน่ะ เออ แล่นไปหาแม่ ทั้งๆ ที่บ่เคยเห็นกันมาก่อนเลย อีนั่นก็ เอ้ย คือว่าจังซั่นยาย เอ้า จักแล้ว เออ ยายก็พูดว่างี้เนาะ มันก็พูดลาวใส่อีกคนนั้น เออ แล้วหลานเจ้าแล่นไปกอดแม่เลย แล่นไปกอด แล่นไปกอดเลย อุ้ย หนูคิดถึงแม่ ว่าน่ะ เอ้า ยิ้มได้วะนี่ อุ้ย ฮ้องไห้บ่บัดนี้ หลานน้อยฮ้องไห้บ่ บ่ แต่ว่ามันกอด กอดแน่น กอดแน่นเลย โอ้ พี่น้อง อันนี้ก็เลย พอดีมื้อนี้เนาะ อันมีโอกาสมาเที่ยวทุ่งนาพี่น้อง มากับมาดามแปดเนาะ ก็คือมาซื้อบักม่วง มาซื้อบักม่วงยายนี่ล่ะ แล้วพอดีมาพ้อยายนี่พี่น้อง เออ เพิ่นว่าหลานเพิ่นน่ะ ยิ้มบ่ จำแม่ จำแม่เก่าได้ว่าซั่นเนาะพี่น้องเนาะ มันเป็นจังใด คือว่าคล้ายๆ ประมาณว่าหลานเพิ่นน่ะระลึกชาติได้นะพี่น้อง อันแม่ใหญ่น้อยฟัง อันนั่งฟังเพิ่นเว้าแล้วถึงกับขนลุกเลยพี่น้อง อันก่อนอื่นกันเนาะ ขอพี่น้องขอสวัสดีคุณพี่ รวย ป้ารวย ป้ารวยเนาะพี่น้องเนาะ อันเพิ่นนี่เพิ่นเว้า เห็นเพิ่นนั่งเว้ากันก็ อุ๊ย ขนลุกเลยพี่น้องเนาะ อันเรื่องนี้เกิดขึ้นนานยังเนี่ย กับปีที่แล้ว ปีที่แล้ว อ๋อ คือเรื่องเริ่มต้นมันเป็นจังใดจ๊ะ เริ่มต้นก็คือมันเห็นเขาเอาของมาส่ง เอาวัสดุก่อสร้างมาส่ง กับบ้านสร้างบ้าน กับบ้าน บ้านเจ้าเองติ สั่งของ บ้านเจ้าเอง กับอยู่บ้านนั่นสร้างบ้านก็เลยสั่งของ สังกะสีกับเหล็กมาส่ง อ๋อ เจ้านะ อ๋อ เจ้าก็ว่าจะสร้างบ้านใหม่ เจ้าก็เลยสั่งเหล็ก สั่งสังกะสีมา เออ สังกะสีมาแล้วบัดนี้คนมาส่งเหล็ก เป็นผู้หญิง เออ ผู้หญิงเด้ ผู้หญิงกับผัวเขานั่นแหละ ผู้หญิงกับผัวเขามาส่งเหล็ก เออ แล้วบัดนี้หลานเจ้าน่ะอายุเท่าใด ไอ้ 3 ปี 3 ปี เออ โอ้ แล้วบัดนี้อันคนส่งเหล็กนี่คือเจ้ากับเพิ่นได้บ่ฮู้จักกันมาก่อน บ่ฮู้จักดอก บ่ฮู้จักเลย โอ้ บ่เคยฮู้จัก บ่เคยเห็นหน้าอีก เออ แล้วบัดนี้หลานเจ้าได้เห็นผู้หญิงคนนั้น เออ เห็นแล้วก็ เพิ่นก็เรียกเอิ้นว่า แม่ แม่ แม่ไปไหนมา หลานน้อยๆ 3 ขวบน่ะ เออ แล่นไปหาแม่ ทั้งๆ ที่บ่เคยเห็นกันมาก่อนเลย อีนั่นก็ เอ้ย คือว่าจังซั่นยาย เอ้า จักแล้ว เออ ยายก็พูดว่างี้เนาะ มันก็พูดลาวใส่อีกคนนั้น เออ แล้วหลานเจ้าแล่นไปกอดแม่เลย แล่นไปกอด แล่นไปกอดเลย อุ้ย หนูคิดถึงแม่ ว่าน่ะ เอ้า ยิ้มได้วะนี่ อุ้ย ฮ้องไห้บ่บัดนี้ หลานน้อยฮ้องไห้บ่ บ่ แต่ว่ามันกอด กอดแน่น กอดแน่นเลย โอ้ อันนี้ก็เลย ยายว่าไปกอดพี่เขาทำไม ก็ว่าจั่งซี้เนาะ อันนี้ก็ พอแต่ว่าจังซั่นมันก็บ่เซากอด เขาก็จะกลับคืนบ้าน เขาเอาของลงเสร็จเขาก็จะกลับคืน อ๋อ หนูรอแม่อยู่นี่นะ เดี๋ยวแม่จะมาอีก อ๋อ เดี๋ยววันหลังแม่จะมาอีก อันนี้ก็เลย มันก็ไห้ มันไห้นำเขา เด็กลูกเจ้าหลานเจ้านั่นนะ เออ ไห้นำผู้หญิงคนนั้นนะ เออ เออ อันนี้ก็เลยถามนาง ลูกอีนางเคยตายอยู่บ่จักคน คือมันเป็นจังซี่ เรื่องของมัน ว่าจั่งซี้ มันก็ว่าตายคนหนึ่งยาย ว่างั้น อ๋อ ออกมาได้ประมาณ 7 มื้อก็ตาย ว่างั้น ผู้หญิงผู้ชาย ผู้หญิง อ๋อ คือว่าเจ้าก็เลยได้ตัดสินใจถามผู้หญิงคนนั้น เออ ว่าเคยมีลูกบ่ เออ แล้วลูกตายบ่จั่งซี้แม่นบ่ แม่น ลาวก็ว่าเคยมี โอ้ บัดนี้ก็เลย ออกมาได้ 7 มื้อตาย เออ บัดนี้ก็เลย เขาก็สิกลับบ้าน ทางนี้ก็ไห้นำ ทางหลานเจ้าน่ะไห้นำ โอ้ ไปบ่ได้ ไปไม่ได้ แม่ทำงาน เขาก็ว่าจั่งซี้ เออ วันนี้ก็ยายก็รอ มื้อหลัง เดี๋ยวแม่จะซื้อขนมมาให้ เขาก็ซื้อเสื้อผ้า ซื้อขนม ซื้อหยังมาให้เด้ มื้อหลังน่ะ เออ เขาเอามาให้ พอเขาเอามาให้แล้วก็ มันก็ของแม่หนู ไผกินบ่ได้ มันมาน่ะ เด็กน้อยน่ะนะ หลานเจ้าน่ะนะ เออ เดี๋ยวนี้มัน 4 ขวบแล้วนี่ เออ วันนี้คือจากมื้อนั้นมา เขามาหาหลานเจ้าตลอดเลย มาอีก ปีที่แล้วนี่มาอีก มาอีกมันก็เอิ้นอีก น้องกิฟต์ มาอีกนี่ก็ยังจำแม่เจ้าของได้อยู่ น้องกิฟต์ทำไม มันอาย ติ เออ มันอาย มาซุดนี่อาย เออ นี่มันเป็นปีแล้วมันมาเทื่อนึงเนาะ เออ เพราะว่าเฮายกบ้านนั่นก็สั่งมาเทื่อนึง แล้วบัดนี้เฮาสิมาต่ออีกก็สั่งอีกเทื่อนึง น้องกิฟต์ทำไมอายแม่ล่ะ ว่าซั่น เขาก็เอาขนมมาให้ เอาเสื้อผ้ามาให้ เออ บัดนี้ก็พอเห็นเสื้อผ้าเข้าห้องแม่หนู เว้านะ เสื้อผ้า ตั้งแต่แม่ตัวเองออกมาแท้ๆ เขาก็ยังบ่ เขาบ่มาดูแล อ๋อ คือว่า อันเด็กน้อยคนนี้บ่ผูกพันกับแม่เจ้าของเลย บ่ กลับไปผูกพันกับแม่เก่า เออ อ๋อ ก็ยายก็คิด ไปอยู่กับแม่ไหม เขาก็ถามเนาะ โอ้ ทางนั้นน่ะ เขามีลูกคนเดียว ทางนั้นเขามีลูกคนเดียว เขาก็ถ่ายรูปมัน เขาก็ลงเฟซมัน แล้วเขาก็เอาไปให้แม่เขาเบิ่ง เออ พ่อมันก็ ไอ้พ่อเก่ามันก็เอิ้นพ่อเหมือนกัน เอิ้นพ่อคือกัน เออ เอิ้นพ่อเอิ้นแม่ อ๋อ ยายก็เลยว่า โอ้ย คือเป็นจังซี่ มันจำชาติได้เนาะ จำชาติได้ นั่นล่ะ เรื่องของเรื่อง คิดว่าคันเขาบ่มาอีกก็ คือเขาก็มาหาเรื่อยๆ เออ เขาก็มาอยู่นั่นล่ะ ได้ถามหาเพิ่นว่าเพิ่นอยู่บ่อนใด บัดนี้พอเขากลับแล้วจ่มหาพ่อหาแม่บ่ เขาก็จ่มอยู่ บ่เห็นมาอีก คือพ่อแม่เขาซื้อเสื้อผ้าซื้อหยังมาให้แล้ว อันก็ฮ้องตามเขาอยู่บ่ เออ อยากไปอยู่นำเขาอยู่ อ๋อ ไปบ่ได้ แม่เฮ็ดงาน เขาบอก ไปบ่ได้ แม่เฮ็ดงานนะ เพิ่นว่านะ พ่อก็ต้องเลี้ยงงัวอยู่ ได้ผัวอยู่นี่นะ ติ คนสิ ผู้ชายนั่น คือซุมื้อนี้เขาอยู่ศรีสะ บ่ อยู่ศรี ขายอุปกรณ์การก่อสร้าง คือขาย เขาตั้งอยู่ไสร้านเขา ยายบ่ฮู้คือกัน ยายก็บ่เคยเห็น แต่ก็ถามเขาอยู่ เออ เวลามีของกินจังซี่อยากเอาไปให้เขา เจ้าก็เอาไปให้เขาอยู่ เออ บ่ทันได้ไปเอาไปให้ดอก แต่ว่า อ๋อ อยากเอาไปให้ อ๋อ เขา อยาก คือว่าในความในใจ คือเจ้าอยากมีนั่นมี อยากไปเอาให้ อยากพาหลานไปเยี่ยมเขาว่าซั่นเถาะ เออ เออ แต่ว่าเขาน่ะมีน้ำใจเอาเสื้อผ้ามาให้หลานเจ้าตลอด อันละ เขาก็เอิ้นว่าเป็นลูกเขา เออ เขาก็เอิ้นว่าลูกอยู่ อ๋อ มันก็ตกใจ อีเนี่ย อีนั่นก็ตกใจเนาะ อุ๊ย เป็นจังซี่เนาะ ว่าซั่น คือเป็นจังซี่เนาะ ว่าติ เออ ยายก็จังได้ถามว่า อีนาง ลูกอีนางตายจักคนบ่ คือเป็นจังซี่ ซุมื้อนี้ยายก็เว้าอยู่เด้ ว่ามัน ย่านมันตกน้ำ ย่านมันตกน้ำ ไอ้ตาย มันอยู่ใกล้น้ำ ยายก็เลยว่า มึงน่ะตายแล้วเทื่อนึง มึงมาเกิดแล้ว มึงยังสิอยากตายอีกอยู่ติ ยายก็ว่า มันบ่ไปดอก มันย่านไอ้เข้ มันว่า ว่าเนี่ย อ๋อ เออ เอิ้นมาแหน่เด้อบ่ยาย หอมดีแท้ละวะ นี่แหละพี่น้องเนาะ ก็ อันนี้ก็เป็นเด็กที่ว่าระลึกชาติได้เนาะพี่น้องเนาะ แม่มาบ่อยไหม ไม่มา แม่ไม่มา อ๋อ แม่บ่มาอีหลีล่ะ โอ้ พี่น้อง อันแม่ยายน้อยก็บ่ให้ถ่ายโดนนะ เดี๋ยวถ่ายก็ต้องเอาอิหยังปิดหน้า เพราะว่าบ่อยากให้อัน คือมันถ่ายเด็กน้อยบ่ได้เนาะพี่น้อง แม่ยายน้อยก็บ่อยากเสี่ยงเนาะ เพราะว่าเขาห้ามถ่ายเด็กน้อยนะ แล้วบัดนี้ รับมือ คือว่าคันเห็นแม่ คันพาไปเห็นแม่ก็สิแล่นกอดคือเก่าอยู่แม่นบ่ แม่น อ๋อ บัดนี้แม่ตัวจริงเขานี่คือ แม่ตัวจริงเขาทิ้งไปตั้งแต่นั้น คนเหนือ คนเหนือ อ๋อ คือแม่ตัวจริงคลอดมาแล้วทิ้งเลย ทิ้งตั้งแต่ได้ปีกว่า บ่ทันได้หัดย่างเป็นซ้ำ อ๋อ ก็เลยทิ้งเลย จะไม่มาหาลูกเลยติ โทรก็บ่โทร เฮาบ่เคยไอ้ ว่ามันสิไปจังซั่นเนาะ ก็เบิ่งลูกให้มัน คือว่าเจ้านี่เลี้ยงหลานคนนี้มาแต่น้อย ว่าซั่นเถาะ เออ โอ้ เลี้ยงแต่น้อย ป๊าด เจ้าเชื่อบ่ยายว่าแม่น แม่น เจ้าเชื่อบ่ ยายเชื่อ เจ้าเว้ามานี่ข่อยก็เชื่อเด้ เชื่อแล้ว เพราะว่ามันบ่เคยเห็นหน้ากัน แต่มันมาปุ๊บ มันเห็น แค่มาส่งของเนี่ย เออ แค่มาส่งของเห็นปุ๊บแล่นไปกอดเลย เออ ตอนแรกพอหลาน เอา เดี๋ยวเขาถามย้อนหลังเนาะ คือว่าหลานเจ้าเห็นปุ๊บ หลานเจ้าแนม ยืนแนมโดนบ่ บ่ บ่ยืนแนมโดนเลย เขาเข้ามาถามว่า นี่แม่นบ้านยายสำรวยบ่ แม่น อัน เขาก็ให้ผัว เลี้ยวรถ เลี้ยวเข้ามา เออ พอเข้ามาเขาก็เอา ไอ้ทั้งผัวนั่นแกะของอยู่ บ่ทันได้เอาลงดอก สังกะสีนั่น เหล็กนั่นบ่ทันได้เอาลง อีนี่มากอดเลย หลานเจ้าก็แล่นไปกอดเขาเลย แม่ เออ แม่ไปไหนมา ว่าน่ะ วันนี้ปฏิกิริยาตอนแรกเลย จะปฏิกิริยาเพิ่นเป็นจังใด ยิ้ม ยิ้ม เออ ก็นึก อีนี่ยิ้มเลย ดีใจ บ่ อันทางผู้หญิงคนนั้นแม่ ทางแม่เขาน่ะ ทางคนนั้นก็ งง งงเนาะ อุ๊ย คือจังซี่วะยาย ว่างั้น เขาก็กอดเอาคืน เออ ก็กอดเอาคืนแบบ เออ ก็คือสิคิดว่าเด็กน้อยธรรมดาตอนแรกมันบ่ เออ ก็เลยถามว่า นาง ลูกนางเคยตายบ่ ก็ถามว่าจังซี่เนาะ ตายอยู่ยาย ตายคนหนึ่งว่าซั่น หนูออกมาได้ 7 มื้อก็ตาย โดน ว่าซั่น โดนแล้วแม่นบ่ ลูกเขาน่ะ ลูกเขาก็โดนแล้วเด้ เออ ตายโดนแล้ว แต่ว่าลูก เช่นว่าอันลูกคนที่สองเขานี่ใหญ่แล้ว เออ เขาก็ถ่ายคลิปเอาไปให้พี่สาว โอ้ น้องสาวเบิ่ง ก็ปานว่า มา แม่จะถ่ายรูปเอาไปให้พี่เขาดู เอาไปให้ยายดูว่าซั่น เขาก็ถ่ายไป เออ ยายก็จักสิว่าจั่งใดเนาะ เขาถ่ายเอา เออ อู้ เหลือเชื่ออีหลีเนาะ เออ คือวันนั้น จากนั้นมาก็เลยได้ไปมาหาสู่กันว่าซั่นเถาะ นั่นล่ะ มัน ตอนนี้มันบ่เคยได้มา เพราะว่ายายบ่ได้เฮ็ดหยังต่อหยังอีก เฮ็ดบ้านเฮ็ดเฮือนก็เฮ็ดแล้วแล้วนะ เขาก็ เจ้าก็บ่ได้ไปหาเขา เออ ก็อยากถามอยู่ว่า จั่งซั่นบ่ถามดอก ถามอีนางนั่นก่อนว่า อ๋อ ฮู้จักบ้านที่เขาขายสังกะสี เด้อพี่น้อง คือว่าอันข่อยมาซื้อบักม่วงเนาะพี่น้อง คือว่าแม่ใหญ่น้อยมาซื้อบักม่วง แล้วบัดนี้อันยายสำรวยนี่เพิ่นถามว่า อันฮู้จักบ้านคนที่ขาย อันขายพวกสังกะสีขายหยังบ่ เพราะว่านี่แหละเป็นจุดเริ่มต้นที่ได้ ก็เลยได้ถามว่าถามเฮ็ดหยัง ยายลาวก็เลยได้บอกให้ฟังว่า อันบ่เห็นลาวมาหาลูกเลย ลูกลาวอยู่นี่อิหยังซี้น่ะ ก็เลยได้ถามไถ่กันไปกันมา ก็เลยได้ฮู้ว่า อ๋อ หลานเพิ่นระลึกชาติได้ ระลึกได้อยู่ ระลึกชาติได้นะพี่น้อง บัดนี้แม่ใหญ่น้อยก็เลย โอ้ มันเป็นจั่งซี้นี่เอง ก็เลยได้ถามไถ่กัน ก็เลยได้ถ่ายคลิปนี่แหละพี่น้องเนาะ อันผู้ใดบ่เชื่อก็ แต่แม่ใหญ่น้อยนี่เชื่อล้านเปอร์เซ็นต์เนาะพี่น้อง เพราะว่าเห็นเคสแบบนี้มานานแล้วเนาะ อันคันมันจ่มหานี่สิพาไปบ่เนี่ย มันบ่จ่มหา อ๋อ บ่จ่มหาเลย เออ คันแม่นมานั่น ดีใจอยู่ ดีใจ อ๋อ ทุกครั้งที่มาคือดีใจ แล่นไปกอด ดีใจ เออ ไอ้แต่ว่าลงรถมาแล่นไปกอดเลย เออ ฮู้จักเลย โอ้ ทั้งๆที่บ่เคยฮู้จักกันมาก่อนเนาะ บ่ ทั้งๆที่บ่เคยเห็นหน้า บ่เคยฮู้จัก เด็กคนนี้ก็มันก็บ่แม่นเกิดอยู่นี่ มันก็เกิดอยู่กรุงเทพฯพุ้น อ๋อ หลานเจ้านี่เกิดอยู่กรุงเทพฯ เออ ก็ย้ายหอบมาจากกรุงเทพฯพุ้นล่ะ มาอยู่พี้อะ มาอยู่พี้ เออ อ๋อ นั่นล่ะ คือหลานเด็กน้อยเพิ่นนี่ เด็กน้อยคนนี้เกิดอยู่กรุงเทพฯนะพี่น้องเนาะ แล้วก็ได้อันเอาหอบมาอยู่บ้าน ก็ตอนนี้ก็ 4 ขวบแล้วแม่นบ่ 4 ขวบ 4 ขวบแล้วพี่น้อง มันถ่ายเด็กน้อยโดนบ่ได้เนาะ เพราะว่ากันย้านมันอันมีปัญหาในช่องเนาะ ก็เพราะว่าเขาบ่ให้ถ่ายเด็กน้อยนะพี่น้อง มื้อนี้ก็นั่นแหละพี่น้อง เดี๋ยวถ้ามีโอกาสแม่ใหญ่น้อยสิตามไปสัมภาษณ์พ่อกับแม่เพิ่นเนาะ อันแล้วบัดนี้อันนี้มันผ่านมาปีกว่าเนาะ แล้วบัดนี้หลานเจ้าซุมื้อบ่ถามหาข้อยเลยแม่นบ่ บ่ บ่ถามแล้ว เจ้าเฮ็ดจั่งใดหลานเจ้าคือลืมได้ ก็ยังนั่งบันไดสามขั้น แล้วก็เอากระด้งเคาะหลังมัน ปัก ปักสามเทื่อ ผู้ใดพาเจ้าเฮ็ดแบบนี้ คนโบราณเขาบอกไว้ คนโบราณเขาบอกไว้ เออ อีคนที่เป็นก่อนนั่นก็เฮ็ดคือกัน อ๋อ คนที่เป็นก่อนนั่นก็เป็นคือกัน คือว่าให้นั่งบันไดสามขั้น เออ แล้วก็เอาอัน กระด้ง กระด้ง กระด้งเคาะหลัง เคาะหลัง อ๋อ พี่น้องเนาะ จากนั้นมาก็เลยบ่ถามหาแม่เก่าเลย บ่ แต่ตอนแรกๆนี่คือถามหาตลอดแม่นบ่ ถาม โอ้ ถามหาตลอดเลย วนเวียนสิไป นั่นล่ะ อยากไปตลอด เขา คนเฒ่าเขาบอกว่า เจ้าอย่าปล่อยไว้ละเลยเด้อ ฟ้าวเอาเฮ็ดให้มันซะ เดี๋ยวให้มันลืม ก็เลยเฮ็ด เฮ็ดแล้วมันก็ลืม อ๋อ มันเป็นตำนานแต่โบราณตั้งแต่เพิ่นเว้า เป็นเคสแบบโบราณเขาเคยมี เขาเคยอันนี้เนาะ เออ นั่นล่ะ เพราะอันนั่งบันไดสามขั้น เอากระด้งครอบแล้วก็เคาะสามเทื่อ เฮ็ดจักเทื่อ เฮ็ดเทื่อเดียว เฮ็ดเทื่อเดียว จบ จากนั้นมาก็บ่ถามหาแม่เก่าเลย บ่ถาม แม่เกิดก็บ่ถาม แม่ แม่เก่าก็บ่ถาม แต่ว่าตอนนี้พ้อกับแม่เก่าใหม่ๆนี่คือสิถาม วนเวียนสิถาม เออ วนเวียนอยากจะไปหาเขา อ๋อ เขี้ยวอยากให้เจ้าพาไป เออ เดี๋ยวยายจะพาไปก็ยังว่า เว้าไว้เว้าอยู่ ทะเลาะไปเรื่อย ทะเลาะไปเรื่อย จนเฮ็ดวิธีนี้ก็เลยได้ เออ นั่นล่ะ อ๋อ พี่น้องเนาะ เป็นสูตรโบราณเพิ่นได้มาเนาะพี่น้องเนาะ กับอย่าว่าอย่าจะถือ นี่ก็มีโบราณเพิ่นสอนไว้ ก็เลยจำเอาไว้ ว่าคนนั้นก็เฮ็ดก่อนแล้ว มันได้ผล เออ มันได้ผล เนาะ คือมันมีเคสที่ว่าอีกเคสหนึ่งเนาะพี่น้อง เฮ็ดแบบนี้ เพิ่นก็เลยเฮ็ดตาม อันนี้ก็ได้ผลอีหลีเนาะพี่น้อง มื้อนี้ก็พอดีมาท่งมาท่าก็ได้เรื่องราวดีๆมาฝากพี่ฝากน้องเนาะ อันก็ขอบคุณหลายๆเนาะ กับมิตรภาพเพื่อนใหม่ที่เพิ่งเจอ คันเพิ่นบ่ถามหาอันพ่อแม่เก่ากับเฮาก็บ่รู้เรื่องเนาะยิมเนาะ แม่น คือว่าเพิ่นถาม เพราะว่าแม่ใหญ่น้อยมาจากทางพุ้นนะ มาจากบ้านใกล้ๆหมู่บ้านเดียวกับพ่อแม่เก่าเพิ่นน่ะ เพิ่นเลยถามหาว่าเคยพ้อคนนี้คนนี้บ่ ก็เลยนั่นแหละสืบมาเรื่องนี้ก็เลยได้ฮู้จักเรื่องราวของเพิ่นเนาะพี่น้องเนาะ ซุมื้อนี้ก็คือลืมสนิทเนาะ ลืมแล้ว จ้ะพี่น้อง เพราะว่า ไม่ มันยังว่าไม่ แม่ใหญ่น้อยก็อยากสัมภาษณ์เด็กน้อยอยู่ แต่ว่ามันเอาเด็กน้อยลงบ่ได้เนาะพี่น้องเนาะ มื้อนี้ก็ขอบคุณหลายๆ เนาะจ้าเนาะ